저는 혁명경락가이며 리코드, 의술 발명가인 명예 이학박사 이홍재입니다. 오늘은 10번째로 혁명경락의 리코드에 대해서 계속해서 규명을 해 나가겠습니다. 이자는 학명으로는 최장이라고 그러고요. 이자는 동이족이 오랫동안 사용해온 우리말 장기 이름이 이자입니다. 이자, 해부학적 용어로는 펜크레아스. 그런데 기존의 한의학 개념으로는 이자라는 개념이 없습니다. 기존의 한방의학에서는 이자 역할을 비장이 한다는 겁니다. 제 이론에서는 비장은 비장의 역할을 하고 이자는 이자의 역할을 한다. 그래서 이제 제가 혁명경락을 이자경락을 제시를 했습니다. 오늘은 리코드에서 중요한 근거, 자, 제시합니다. 같이 생각해 보세요. 여성들에게 한 달에 한 번씩 나타나는 게 뭘까요? 여성들은 한 달에 한 번씩 월경이라는 걸 하잖아요. 예를 들면 월경통이 심하고 과다월경이다. 그러면 과다월경 증상에 대해서 기존의 한방의학에서는 비장의 역할을 한다는 겁니다. 여성들은 월경일 때 여기 비장경락을 직이라는 혈흔 누르면 아프다. 그런데 요 직이라는 혈흔 그거는 여성들은 월경 안 해도 대부분 여기 아파요. 그래서 여성분들은 누를 때 조심해서 눌러야 되고 월경통이 심하고 과다 월경이라는 여성들에게 나타나는 직이 쓰면 아주 효과 좋습니다. 직이라는 혈은 비장경락을 극혈입니다. 극혈의 특성은 뭘까요? 그리고 월경통이 심하고 양이 많을 때 이제 내가 제시하는 이 수고름 심포경은 내분비 기능에 속해잖아요. 월경통이 심하고 또 양이 많을 때도 극문 이거 순환기에 대한 극혈입니다. 꼭 써야 되죠. 그래서 극문 이거 월경통이 심하고 또 양이 많을 때도 아주 효과 좋습니다. 그런데 리코드에서 맞춤형 코드로는 월경통이 심하고 또 양이 많을 때도 그리고 자궁출혈이 심하고 또 산후출혈까지 한 포인트 딱 써가지고 출혈이 딱 멎는 거, 딱 조절되는 거. G5회죠. G5회. G5회에 L칩을 보법으로 붙이고 나았느니라 두들기는 동안에 그 흐르던 피가 멎어요. 예를 들면 어떤 분이 지금 내가 말씀드리라는 것은 독일에서 10월 11일 의사 76명이 참석한 세미나를 하는데 여기 참석했던 분들 중에서 리코드를 치료받고 싶은 분들이 제시를 합니다. 리코드 치료를 받고 싶다고 그러는데 하루 시간 내주시겠어? 그래서 내가 그럼요. 그랬더니 그 다음날 치료할 수 있는 공간을 제시를 하는데요. 그래서 10월 13일 날 저한테 이렇게 치료할 수 있는 공간을 주시고 하루를 시간을 그렇게 내주셨어요. 그런데 치료를 참석했던 분들이 그 중에서 여기 맨 마지막에 한 여성들은 얼굴을 이렇게 내밀었다가 문을 닫고 쏙 들어가고 얼굴을 내밀었다가 문을 다시 닫고 그래요. 그래서 이제 치료를 다 끝났는데 그분이 들어와요. 그분 의사잖아요. 오스트리아에서 온 의사분이었습니다. 그래서 내가 아까 들어오시지 왜 이렇게 문을 닫으셨어? 그랬더니 그분이 부끄러워서요. 그래서 내가 아유 아니 다 아파 나를 비롯해서 다 아파. 그런데 어디가 이상이 있습니까? 그랬더니 그분이 아유 이것도 될까요? 그러면서 저는 자궁출혈이 있습니다. 그래서 내가 얼마나 됐습니까? 그랬더니 그분이 30년. 30년 동안 매일 패드를 사용하는 거예요. 그리고 공부 시간에 그 패드가 흥건히 젖으면 얼른 나가서 화장실 가서 패드 바꾸고 오고 이제 이러는 정도로. 그래서
내가 그럼 지금도 흐릅니까? 그랬더니 그분이 오기 전에 패드를 바꾸고 왔습니다. 아, 그래요. 리코드 치료를 간단해요. 리코드에서 결이 얽혀서 나타나는 증상이라니까요. 결이 얽혀서 나타나는 증상을 맞춤형 코드로는 결 맞음 현상으로 바꿔주는 출혈이 딱 조절되는 포인트. 리코드에서 맞춤형 코드로는 그래서 극문 이거 월경통이 심하고 또 양이 많을 때도 아주 효과 좋습니다. 극문 보법 L칩을 보법으로 붙이고 두들기고 양릉천을 L칩을 보법으로 붙이고 두들기고 그 다음에 딱 멎지는 거 G5회죠. G5회에 L칩을 보법으로 붙이고 두들기면서 제가 제시합니다. 마당 축구장 여기를 한 바퀴를 돌고 꼭 다시 오십시오. 다시 오시는 것은 지금 패드 바꾸셨다 그러니까 자궁치료 상황을 파악하기 위해서입니다. 한 바퀴를 돌고 오셨을 때 이제 자궁치료 상황이 어떤지를 제가 확인하고 싶어서 그럽니다. 그랬더니 그분이 고맙습니다. 그분 나갔거든요. 근데 한 15분 후에 돌아왔어요. 그래서 내가 지금 자궁출혈이 어떠십니까? 계속 출혈이 있으신가? 그런데 뭐라고 그러냐면 아, 안 해요. 벌써 아까 이거 붙이고 두들길 때 멎었습니다. 그리고 올 때 화장실 가서 봤는데 전혀 묻어있지 않습니다. 그랬더니 그분이 이거 30년 만에 처음입니다. 고맙습니다. 이렇게 똑 떨어져야 돼요. 결 얽혀서 나타나는 증상이라니까요. 결 얽혀서 나타나는 증상을 쫙 결 맞음 현상으로 바꿔주는 저는 리코드에서 학문적인 구성 요건을 제시합니다. 그러니까 지금부터 이후는 혁명경락의 시대, 리코드의 시대입니다. 학문적으로 설명할 수 있는 근거 아닙니까? 2002년 전에 완전히 다른 인격이고 완전히 다른 영적인 영역이 신격이었던 분이 나왔느니라. 자, 눈을 떠보거라. 그랬더니 장님이 눈을 떴다며요? 그러고 일어나거라. 그러니까 지팽이 던지고 일어났다는 거 아닙니까? 그것은 그분의 역할이고 그분이 그렇게 하셨다는 거 어떤 분은 안 믿어요. 저는 믿어요. 왜? 그것을 리코드를 제시하는 거예요. 그래서 그 타당성에 대해서 설명을 드리려고 합니다. 우리 몸이 너무 피로해서 전신에서 염증도 생기고 또는 우리 몸에서 노화 현상이 약화되기도 하고 운동 부족으로 기본적인 모든 기능이 저하됐다. 예를 들면 자성이 떨어지기도 합니다. 우리 몸에서 생긴 이를테면 염증, 균, 그럼 우리 몸에 외부로부터 바이러스가 침범을 했다든지 우리 몸이 가지고 있는 특성이 변질되기도 마모도 됩니다. 제가 혁명경락이 리코드에서 제시를 우리 몸이 자기력에 이런 흐름이 있는데 그 자기력이 어떤 원인에 의해서 이렇게 결이 꼬이기도 하고 작용에 장애가 온다라고 불균형이 온다라고 봅니다. 그래서 우리 몸에 결이 얽혀서 나타나는 증상이라니까요. 리코드에서 맞춤형 코드로는 우리 몸에 결이 얽혀서 나타나는 증상을 칩을 붙이고 이렇게 두드리는 순간 두들기면서 나았느니라. 손을 들어봐라. 그럴 때 손이 들면 그분이 이거 들리네요. 이게 어떻게 이게 낫죠? 근데 이거는 제가 볼 때는 결론적으로 말하면 그 전체 역할을 하는 건데 이게 시간 안 걸려요. 두드리는 순간 파동이 더 강화될 거 아닙니까? 그 순간 지금 여기서 두들기는 것과 동시에 결 맞음 현상으로 바꿔주는 효과가 쫙 나타난다고 저는 보는 겁니다. 그래서 질을 정화한 거죠. 질을 좋게 만든 거죠. 그리고 내 몸이 정상 컨디션을 회복하면 이것은 다시 원상 위치로 돌아가요. 우리 몸에서 이런 기능이 있습니다. 자기력이 결이 이렇게 얽히기도 하고 자기력이 결이 얽혀서 흐름이 어려우면 아까 제가 결이 얽혔다고 했잖아요. 그 심장이
혈관이 혈액의 결이 얽히잖아요. 그러면 피가 염주처럼 붙고 그것이 몽땅 얽혀서 덩어리가 돼요. 혈액의 결이 얽히잖아요. 그러면 피가 얽혀져 있는 덩어리가 염증이라든지 노폐물들이 혈관이 구멍을 막고 있는 피가 얽혀져 있는 덩어리가 치 붙이고 두들기는 순간 덩어리가 분해돼서 이렇게 얽혀있던 게 팍 흩어지죠. 그러면 잘 돌죠. 아주 잘 돌죠. 그러는 거예요. 그것이 과학적으로 입증된 아기니까 의학적인 해부학의 과학적으로 학문적인 혁명 경락을 이것이 전수가 가는 거죠. 저는 리코드에서 합리적으로 제시어는 이걸 가르쳐서 예를 들면 이것을 협동조합으로 시스템화 만들어서 협동조합을 하겠습니다. 그 협동조합은 조합원이잖아요. 조합원. 조합원들에게 저는 이걸 가르치려고 그러는 거죠. 그래서 지금 저는 그렇게 생각을 해요. 혁명 경락, 리코드에서 맞춤형 코드로는 그래서 완전히 새로운 영역이에요. 그렇게 보면 정확하게 이해를 하시는 겁니다. 4차 산업혁명 시대에는 기존의 산업이 뭐든지 혁명해야 돼요. 그리고 4차 산업혁명 시대에 지금부터 이후는 완전히 새로운 영역이에요. 4차 산업혁명 시대에는 근원적인 다른 방법을 근데 저는 이걸 교육으로 같이 가야죠. 이렇게 새로운 직업을 창출하는데 참여하셔야 돼요. 이 혁명 경락을 제시하는 이 순간을 기점으로 혁명 경락의 시대, 리코드의 시대입니다. 그리고 지금부터 의학이 근원적인 다른 방법을 같이 가야죠. 시대입니다. 근원적인 방법은 뭐냐? 코드. 예를 들면 나타나는 증상에 대해서 필요한 코드를 코드라고 그러는 거예요. 그게 제가 확보한 것은 맞춤형 코드가 260가지 있는 겁니다. 이런 거예요. 이것을 교육하겠습니다. 찾아오는 분들 다 가르칠 겁니다. 결이 흩어져서 찾아오시는 분들 저는 몽땅 그 자리에서 가르쳐서 가르치는 게 바로 나느니라 일어나라죠. 나느니라 일어나라를 저는 교육시켜주는 거죠. 이제 시간이 다 돼서 이번 시간에는 여기까지 하겠습니다. 경청해 주셔서 고맙습니다. 제가 이렇게 웃으면 제 책 광고 하죠. 혁명경락, 침경 14경락 도해와 리코드. 이것은 제 출판사에서 출판을 했습니다. 제 출판사 이름은 동의 출판사입니다. 이 책을 저한테 직접 구입하실 분은 여기 전화번호를 이렇게 자막으로 내보내겠습니다. 010-5214-699 문자를 주셔도 좋고 또 전화를 주셔도 좋습니다. 그러면 제가 그 책에 제 사인도 하고 또 보너스로 부록으로 리코드를 규명하는데 사용하는 칩이 있어요. 이홍제 칩을 줄여서 L칩이라고 합니다. L칩. L칩 25개를 보내드리겠습니다. 그리고 혁명 경락의 새로운 경락입니다. 혁명 경락이 여기 이렇게 표기되어 있는 새로운 경락. 그건 손을 이렇게 들고 있습니다. 손을 들지 않으면 경락 흐름을 정확하게 설명할 수 없습니다. 손을 꼭 들어야 됩니다. 이것도 제가 새로 제작을 한 건데 이것을 전면, 측면, 후면 이렇게 국전지 규격의 경락도를 함께 보내드리겠습니다. 이렇게 경청해 주셔서 고맙습니다. 다음 시간에 계속하겠습니다. 고맙습니다.